हाय फ्रेंड्स नेन सतीश वीडियो 5.1 पीसीएम रिमोट किट अनबॉक्सिंग चूपिस्तानु अलागे प्राक्टिकल गा नीनु टेस्टिंग चेसि साउंड टेस्ट अने चूपिस्तानु सो ई पीसीएम किट गुरिंचि फुल डीटेल्ड इनफर्मेशन अयिते ई वीडियोलो मीकु अंदिंचबोतुन्नानु सो फ्रेंड्स वीडियो अयिते एक्कड स्किप चेयकुंडा चिवरि वरकु चूसेयंडि अलागे मा वीडियोस मीकु नच्चिनट्लयिते शेर चेयंडि कामेंट चेयंडि ఛానల్ అయితే ముందుగా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ ఓకే ఇక వీడియోని అయితే లేట్ చేయకుండా స్టార్ట్ చేసేద్దాం ఫ్రెండ్స్ ఇదైతే 5.1 పిసిఎం రిమోట్ కిట్ సో ఒకసారి మీకు ఓపెన్ చేసి చూపిస్తాను फ्रेंड्स मुंदुगा चूसुकुन्नट्लयिते यूजर मैनुअल सो ओकसारैते मीरु यूजर मैनुअल चूसेयंडि फ्रेंड्स इदि चूसिनट्लयिते रिमोट फ्रेंड्स मेरे अगर चूस इधी फ्रंट पैनल अलागे इधी बैक पैनल वित् मेन मदरबोर्ड सो फ्रेंड्स इकड़ मन मदरबोर्ड चूसक इक चूस सिक्स चैनल इनपुट अलागे मन बैठ नीचे सिक्स चैनल का लेते ऑप्टिकल ऑप्टिकल सिक्स चैनल्स मन इकड़ इनपुट अलागे इक चूस सिक्स चैनल आउट अन्नमाट मन किट नुंची आउट अवुतुंदी अन्नमाट 5.1 चैनल प्री एम्प अयिते आउट अवुतुंदी कदा 5.1 चैनल योक्क सॉकेट इदी अलागे इक्कड चूसिनट्लयिते डिस्प्ले पीसीबी ऑप्टिकल पीसीबी उंदी अंटे मनकु फ्रंट डिस्प्ले की इक्कड नुंची अयिते कनेक्टिंग कनेक्टर अन्नमाट सो ओकसारि नेनैते दीनि कनेक्ट चेसि साउंड टेस्ट अनेदी चूपिस्तानु अलागे मनकु मुंदुगा इक्कड एनकोडर कूडा इक्कड ओकटि वीळ्ळैते प्रोवैड चेशारु मनकि ఇది మై మెయిన్ మదర్ బోర్డ్ నుంచి డిస్ప్లే కనెక్ట్ చేయాల్సిన కనెక్టర్ అన్నమాట ఇది సో ఎక్కడైతే మీరు కనెక్ట్ చేసుకోవచ్చు డిస్ప్లేలో చూసినట్లయితే ఫ్రెండ్స్ మీరు ఇక్కడ గమనించవచ్చు डिस्प्ले पीसीबी अन्न दग्गर कनेक्ट डिस्प्ले पीसीबी नीचे मन की इक डिस्प्ले के कनेक्ट जरिगिंदि अलागे एनकोडर मन की फ्रंट डिस्प्ले पीसीबी इक्कड मन कनेक्टर पक्कन अयिते उंटुंदि सो एनकोडर अयिते कनेक्ट चेसुकोवाली फ्रेंड्स अलागे वायरिंग कोसम अयिते वायर्स प्रोवाइड चेसर कदा सो मुंदुगा मीरु चूसुकुन्नट्लयिते इदोच्ची मनकि ई मदर बोर्ड की 12 वोल्ट इन उंडे दग्गर मन कनेक्टर अयिते कनेक्ट चेसुकोवाली फ्रेंड्स मीरु इक्कड गमनिंचवच्चु 12 वोल्ट अने दग्गर नेनु ई पवर वायर अयिते कनेक्ट चेयडं जरिगिंदि फ्रेंड्स अलागे तच्ची 5.1 चैनल आउट अनि उंटदि कदा 6 चैनल आउट अने दग्गर मीरु कनेक्ट चेसुकोवाली फ्रेंड्स अलागे इदोच्ची यांटीना वायर इदोच्ची यांटीना वायर सो इक्कड डिस्प्ले लो चूसुकुन्नट्लयिते यांटीना उंटुंदि ई यांटीना अन्न दग्गर ई कनेक्टर अयिते कनेक्ट चेसुकोवाली फ्रेंड्स इदैते मीकु एला कनेक्ट चेयालनि तेलिस्ते नो प्रॉब्लम ई 5 चैनल आउट वायर्स अयिते नेनु ओक 6 आरसी सॉकेट अयिते 6 आरसी सॉकेट के अयिते कनेक्ट चेसि उंचुतानु एंदुकंटे मनकु टेस्टिंग चेसुकुनेटप्पुडु ईजीगा उंटुंदि सो फ्रेंड्स 6 चैनल आउट अयिते 6 आरसी सॉकेट कि नेनु कनेक्ट चेसुकुन्नानु एंदुकंटे मनकु ऑडियो टेस्टिंग कि सिंपल गा ईजीगा उंटुंदनि सो इदैते
గ్రిడ్ లైన్ గ్రిడ్ వైరు మనకి ఆడియో యాంప్లిఫైయర్ నుంచి వచ్చిన గ్రిడ్ లైన్ అన్నమాట సో మనం ఇక్కడ ఈజీగా ఆడియో టెస్ట్ చేసుకోవచ్చు సో ఒకసారి మీకు ఆన్ చేసి చూపిస్తాను నేను ఫ్రెండ్స్ మీరు ఇక్కడ గమనించవచ్చు ఫ్రంట్ లెఫ్ట్ రైట్ సరౌండ్ లెఫ్ట్ రైట్ సెంటరు సబ్వూఫరు సో ఇదైతే మీరు ఇక్కడ పెట్టి నేను ఒక్కొక్క ఛానల్ చెక్ చేస్తాను మీరు ఇక్కడ నుంచి గమనించండి ఫ్రెండ్స్ ఒక ఆడియో బోర్డు అయితే బయట నుంచి సెట్ చేయడం జరిగింది సో అందువల్ల ఆ నాయిస్ సౌండ్ అయితే మీకు వినిపిస్తుంది అదే యాంప్లిఫైర్ అయితే మీకు పర్ఫెక్ట్గా ఉంటుంది అన్నమాట ఆ నాయిస్ సౌండ్ అనేది రాదు ఫ్రెండ్స్ మీరు ఇక్కడ చూడొచ్చు ఫ్రంట్ ఛానల్కి ఇస్తున్నాను Helicopter, you're just a spin to my X-Factor. No chicks like tennis, but I'm a swag and dance. No. ఫ్రెండ్స్ చూసారు కదా సౌండ్ టెస్ట్ అనేది ఏ విధంగా ఉంది ఏంటనేది ఇది వచ్చి రీమాస్టర్డ్ సాంగ్ అయితే నేను ప్లే చేశాను అయినప్పటికీ సరౌండ్ బాగానే వచ్చింది సో మీరైతే ఒరిజినల్ ట్రాక్స్ ప్లే చేసేటప్పుడు అమెజాన్ ప్రైమ్లో మీరు మూవీ చూసేటప్పుడు అయితే ఒరిజినల్ ట్రాక్స్ ప్లే అవుతాయి అప్పుడైతే సరౌండ్ ఇంకా పర్ఫెక్ట్గా ఉంటుంది అలాగే నేను పెన్ డ్రైవ్తో కూడా నేను పెట్టి చూశాను ఆ ప్రోలాజిక్ అయితే అవుతుంది ఈ కిట్లో సౌండ్స్ అన్నీ పర్ఫెక్ట్గా ఉన్నాయి నెక్స్ట్ వచ్చి రిమోట్ కూడా వర్కింగ్ అంతా పర్ఫెక్ట్గా ఉంది ఒకసారి రిమోట్ చూసేయండి రిమోట్ అంతా కూడా ఎక్సలెంట్గా ఉంది మీ ఫ్రెండ్స్ ఈ కిట్కి అయితే మీరు ఆప్టికల్ ఇన్పుట్ చేసి ఎక్కడైతే మీరు ఆప్టికల్ ఇన్పుట్ చేయొచ్చు ఆప్టికల్ ఇన్పుట్ చేసి ఒరిజినల్ ట్రాక్స్ ప్లే చేసినట్టయితే ఒరిజినల్ డాల్బీ ఆడియో అయితే అవుట్ అవుతుంది కిట్ అయితే ఎక్సలెంట్గా ఉంది ఈ కిట్లో మీకు అడ్వాన్స్డ్ ఫీచర్స్ ఏంటంటే ఈ కిట్ వాడినట్టయితే మీరు ఎక్స్ట్రాగా యూఎస్బి బోర్డు అయితే యూజ్ చేయాల్సిన అవసరం అయితే లేదు అలాగే బ్యాక్ ప్యానల్లో మీరు 6RC యూజ్ చేయాల్సిన లేదు ఎక్స్ట్రాగా ఆప్టికల్ కిట్ అయితే యూజ్ చేయాల్సిన లేదు ఎందుకంటే టోటల్గా ఆప్టికల్ ఇన్పుట్ ఉంది ఆక్స్ ఇన్పుట్ ఉంది అలాగే యూఎస్బి మెమరీ కార్డ్ అన్నీ ఆల్ సెపరేటెడ్ ఆక్స్తో సహా అన్నీ ఇన్బుల్ట్ అయి ఉన్నాయి కాబట్టి ఒక్క ఈ యొక్క కిట్ వాడితే మరి ఇంకా మీరు అదర్గా ఎక్స్ట్రాగా ఇంకే ఇన్పుట్స్ అయితే మీరు వాడాల్సిన లేదు నెక్స్ట్ వచ్చి ఇందులో అడ్వాన్స్డ్గా ఏంటంటే 5.1 ఛానల్ ఇన్పుట్ అయితే ఉంది మీరు హెచ్డిఎంఐ కావాలన్నా సరే హెచ్డిఎంఐ బోర్డు వేసుకొని ఆ 5.1 ఛానల్ ఇన్ అవ్వచ్చు ఇదైతే పర్ఫెక్ట్గా ఉంది సో ఫ్రెండ్స్ ఈ కిట్ మీకు ఎవరికైనా కావాలనుకుంటే మాకు కాంటాక్ట్ అవ్వచ్చు డిస్క్రిప్షన్లో అయితే మా నెంబర్స్ అయితే ప్రొవైడ్ చేసాము అక్కడి నుంచి అయితే మాకు కాంటాక్ట్ అవ్వచ్చు ఓకే ఫ్రెండ్స్ ఇలాంటి మరిన్ని వీడియోస్ కోసం అయితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అలాగే ఈ వీడియో మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి అలాగే తప్పకుండా ఈ వీడియోపై మీ అభిప్రాయం ఏంటనేది తప్పకుండా కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్ ఓకే ఫ్రెండ్స్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం బాయ్ బాయ్